สวัสดีครับ พ่อหยึง สวัสดีครับ ค่ะ พ่อหยึง สวัสดีค่ะ สวัสดีอีกครั้งหนึ่งเนาะครับ เอฟซี เนาะ คุณพ่อหัวหน้าผีครับ คือเสียบในครับ พ่อหยึงจึ่งกึ่งแท้ล่ะครับมื้อนี้ เออ มาแต่ซอยงานเพิ่น ซอยงาน งาน โอ้ ไปซอยงานอิหยังล่ะครับ คุณพ่อหยึง งานเพิ่นอันนั้น เพิ่นอันนี้นะ เพิ่นอันนั้น สู่ขวัญอันนั้นน่ะ เอาผัวเอาเมียน่ะ โอ้ สู่ขวัญเอาผัวเอาเมีย เออ ถึงว่าอยู่ทรงผมเป็นสิอันผู้รวยบาทหนึ่งพุ้นเนาะครับ เอฟซี เนาะ แต่ลิ้นอยากพันแน่เลยครับ พ่อหยึง บ่ได้กินเหล้ากินยาดอก บ่ได้กินบ่ บ่ เป๊กอยู่บ่ล่ะครับ เป๊กเดียว เป๊กเดียว เออ มันคนช่วงนี้ เว้า นี่ล่ะ ช่วงนี้ครับ ซื่อ เป๊กเดียวก็เสียวได้ครับว่า เป๊กเดียวก็เสียวได้ เว้าช่วงนี้ซื่อ คนเว้าแนวนี้ เอา บ่เป็นหยังเนาะครับเนาะ เป็น เพราะเป็นยาเนาะครับ เอฟซี เนาะ เพราะว่า บ่เป็นยา เป๊กเหล้าเป๊กหยังก็เรื่องธรรมชาติล่ะครับ ขนาดผีตายไปแล้วยังอยากเป๊กเหล้าเนาะครับ พ่อหยึงเนาะ มาขอกินเหล้าอยู่เรื่อย เพราะว่า แม่นอยู่ คือเฮี้ยนคักแท้ พ่อหยึง แนวใดครับ เรื่องราวเว้าสู่ฟังหน่อยครับ โอ้ย ผีมาประชุมกันอยู่เฮือนเมื่อคืน มาประชุมแนวใดอีก ฝัน ครับ เมื่อคืนผีมาประชุมกันเต็มที่อยู่เฮือน ห่วย คือสร้างว่าแท้ล่ะ แนวความฝันเนาะ จักสิว่าจั่งใด มันเป็นหยังล่ะจั่งมาประชุมกันแต่เฮือน ก็พ่อหยึง บ่ฮู้แล้ว บ่ได้ว่าสิมาประชุมบอกเลขบอกเบอร์นี่ล่ะเพิ่นว่า เถียงเรื่องเลขอีกแล้ว บัดนี้ก็น้องเขยก็มา น้องเขยฝรั่งก็มา ห่วย แน่ ฝรั่งมาได้ไสอีกบาดนี่ครับ น้องเขย ครับ น้องเขยก็เสียไปแล้ว โอ้ น้องเขย ตายแล้ว ตายแล้ว ผีฝรั่งตัวครับบาดนี้ ผีฝรั่งก็มาหา ตาย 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 สมกับเป็นหัวหน้าผีเนาะครับ เอฟซี เนาะ บ่แม่นว่าแต่ผีไทยตัวนี้ มีฮอดผีฝรั่ง น้องเขยเพิ่นพาหมู่พาเพื่อนมาล่ะ สร้างเพิ่นต่อ โอ้ ในความฝันเนาะ ครับผม พาเพื่อนมาเต็มกะลาเฮือนเลย เต็มกะลาเฮือนน่ะ โอ้ย มานี่เจ้าของสิหาหยังเนาะ มาให้กินทั้งนี้ว่านะ ครับผม ว่าก็ พุ้นแล้วสั่งเหล้าสั่งเบียร์ที่มาตั้งไว้ซาบลาบในความฝันเนาะ ครับผม เอ้ย ว่าจั่งใด ครับ กินบ่กินก็บ่ฮู้แล้วเนาะ สั่งมาไว้ สั่งมาแล้ว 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 บ่เหลือแล้วเนาะครับ แม่น เพิ่นว่าสิให้เลขสามโตเพิ่นว่า ห่วย ฝรั่งนั่นน่ะ เออ เนี่ย โอ้ย ให้เลขสามโตก็มื้อตอนนั้นแล้วว่าก็ เดี๋ยว เดี๋ยว เดี๋ยวครับ เดี๋ยวครับ พ่อหยึง ขออนุญาตเอฟซีซะก่อนเนาะ ขัดไปซะก่อน ฝรั่งนี่ความเป็นมามันเป็นจั่งใดครับ จั่งได้เจอผีฝรั่งนี่ น้องเขยซั่นบ่ครับ น้องเขย น้องเขย มีน้องสาวบ่ครับ พ่อหยึง น้องสาวไปอยู่ประเทศนอก โอ้ เขาไปอยู่ 20-30 ปีแล้ว โอ้ สุดยอด แต่แฟนเขาเสียชีวิต ตายแล้ว ตายแล้ว เขาเป็นตำรวจ เป็นตำรวจเพิ่นบ่นี่ ตำรวจแล้วถืกปืนเขาที่ตาย โอ้ อยู่ประเทศใดล่ะครับ พ่อหยึง ประเทศออสเตรเลีย ออสเตรเลีย โอ้ นี่ว่านะ ไป จั่งใดล่ะ เนี่ยเป็นเจ้าหน้าที่คือว่าล่ะเนาะ เจ้าหน้าที่ก็ไป ก็กล้าไปโกงเขานะ แล้วเขาก็ยิงเอาตัวมันสิอยู่ ยิงอยู่ประเทศใดล่ะครับ ประเทศออสเตรเลียพุ้นแหล้ว ประเทศฝรั่งพุ้นแหล้ว น้องสาวลงมาหาจักเทื่อบ่ล่ะครับ บ่ได้มาจักเทื่อ แต่ว่าเพิ่นว่าสิขึ้นมาปีนี้ เพิ่นว่าอยู่ โอ้ เพิ่น 60 เพิ่นสิขึ้นบ้าน เพิ่นว่า ได้มายามพ่อหยึงจักเทื่อบ่ครับ มาตั้งแต่ลูกยังน้อยๆ เพิ่นสิขึ้นมาบ้านอยู่ เพิ่นว่า เพิ่นอายุ 60 เพิ่นสิขึ้นบ้าน เพิ่นว่า ครับ สิขึ้นมาอยู่ประเทศไทย ขึ้นมาอยู่พี้ละ นำ โอ้ นำ อันนี้ บ่ธรรมดา ตัวสั่นคุณพ่อหัวหน้าผีนี่ ได้ไปเที่ยวอยู่ประเทศนอกอยู่บ่ล่ะครับ โอ้ย บ่ได้ไปจักเทื่อ เพิ่นสิพาไป บ่ได้ไปจักเทื่อ ไปนอนแต่พัทยา เพิ่นพาไปนอนอยู่โรงแรมโรงหยัง เขาหลังพาไปนอนโรงแรมอยู่ ไปจักเทื่อล่ะครับ ไปเทื่อหนึ่งนอนอยู่โรงแรมพัทยา ไปเทื่อเดียว เพิ่นพาไปเที่ยวพัทยานะ ครับ เอา ดี ดี ดีครับ ท่านผู้ชม เอาเข้าเรื่องตัวเลขผีฝรั่งดีกว่าเนาะครับ คุณพ่อหัวหน้าผี เป็นหยังคือมาประชุมกันดูแท้ครับ อยู่เฮือนพ่อหยึง ที่เพิ่นว่าอยากได้ให้เลขให้ได้ร่ำได้รวยแน่ ว่าทุกข์ยากแฮงเพิ่นว่า โอ้ ครับ ครับ เออ เพิ่นว่า เดี๋ยว เดี๋ยว เดี๋ยวครับ ลิ้นจากพันแน่ได้พ่อหยึงนี่ บ่ เนาะครับเนาะ บ่ได้ไป เดี๋ยวผมขอถามความเคลื่อนไหวของผีปอบ ผีกระสือ ผีกระหัง ผีต่างๆ นะ พ่อหยึงมานำบ่ บ่ บ่ บ่มาเลยเดี๋ยวนี้ มีแต่ผีฝรั่งมา ฝรั่งมาช่วงนี้ โอ้ ฝรั่ง ฝรั่งมาคือสิ แต่ว่าต่อไปอาจสิมีหลายผีอยู่ ฝรั่งนี่ฮู้จักซื้อเลขอยู่ซั่นบ่ครับ พ่อหยึง โอ้ย เขาเล่นเลขเด้ เมืองนอกเขาเล่นคือกันน่ะ เล่นคือกันบ่ครับ เล่นคือกัน เล่นหุ้น เล่นหยังคือกัน เลขหุ้นนะ เลขหุ้นเนาะ อันนี้เป็นเลขหุ้นหรือเลขใหญ่ล่ะครับ พ่อหยึง เลขใหญ่ เลขใหญ่ สลากกินแบ่งรัฐบาลเนาะครับเนาะ เพิ่นมาบอกแนวใดครับ เพิ่นว่า 311 เลขล่าง 17 เพิ่นว่า 17 แม่น ได้ยินชัดเจนเลย ชัดเจนเลย เพิ่นเอิ้นใส่หูเลย ครับผม อันเที่ยวก่อนนั้นไผมาบอก ทองมีสามดาว จำได้บ่ ผีมอมดอน โอ้ ผีมอมดอน ผีพระ ผีพระ ผีหลาน ผีพระ ผีหลานเนาะครับเนาะ เออ เพิ่นบอก 45 46 โอ้ เพิ่นบอก 65 45 45 กับ 65 45 กับ 65 เออ สิเฮ็ดบุญเพิ่นไว้นี่ล่ะ ครับผม โอ้ สิเฮ็ดบุญบ่ครับนี่ เฮ็ดบุญนำเพิ่นนี่ไว้ เพิ่นให้เลขถืกละงวดนี้ เพิ่นจะได้ก็สิเฮ็ดบุญนำเพิ่นอยู่แล้ว ครับผม นั่น แน่นอนครับ หัวหน้าผี ทรงผมนี่ เสียงผมว่านี่จะเปลี่ยนไปอะไรนี่ ว่าหยังนี่ เออ อย่างนั้น บ่เป็น บ่ได้เมาเนาะครับเนาะ อ๋อ คนมักม่วน คนมักม่วนตามภาษาคนโสดนี่เนาะ ได้ยินข่าวว่ามีหมอลำเด้ มื้อแลงงานแต่งงาน เพิ่น มีหมอลำเด้อล่ะ ไปม่วนหมอลำอีกมื้อแลง หน้าฮ้านอีก บ่ ก็ไปม่วนเล่นในม่วนหัวไปซั่นล่ะ บ่ เฮือนพี่เฮือนน้อง บ่แม่นเฮือนเพิ่น โอ้ ญาติพี่น้องบ่ครับนี่ พี่น้อง พี่น้อง บ่าวแอมเราโทรมาถ่าแต่เช้าพุ้น ได้ยินข่าวว่าไปเชิญอยู่ เครื่องเสียงเขาพุ้นว่าซั่น ซอยงานว่าซั่น บ่พ่อหญิง ไป อันนั้นไปเฮ็ดครัวซอยเขา ถึงว่าอยู่แต่งตัวโก้เนาะครับ เอฟซีเนาะ อ้าว ขอให้มีโชคใหญ่เนาะครับ เอฟซีเนาะ ผีฝรั่งเฮี้ยนครับ ไปเสิร์ฟอาหารซอยเขา มีเกือบเบิดทุกผีเลยครับพ่อหญิง สิมีผีหยังอีกบาดนี่ ผีฝรั่งก็มีแล้ว มันก็สิมีไปเรื่อยๆนะ ผีบอกเลขตลอด บ่ครับ ผีลูกชายมายังครับนี่ ยังอยู่ ลูกชายก็เข้าไปสองงวดแล้ว ลูกชายเข้าสองงวดเนาะครับเนาะ แม่นๆ 91 58 ลองผีฝรั่ง 57 ลองผีฝรั่งครับ เอฟซี ฝรั่งก็สิเข้าอีก ครับ เจ้าของงัวฟาร์มใหญ่ครับ เอฟซีเนาะ เพิ่นน่ะอยู่ข้างหลังพุ้น เอา เดี๋ยวให้พ่อหญิงไปพักผ่อนครับท่านผู้ชมเนาะ สิจดตัวเลขไว้แคปหน้าจอครับ ขอบคุณครับพ่อหญิงครับ สวัสดีครับ ขอบคุณค่ะ พ่อหญิง ขอบคุณค่ะ จึง ค่ะ เดี๋ยวทองมีสามดาวก็สิจดตัวเลขของคุณพ่อหญิงใส่สมุด ให้ท่านผู้ชมแคปหน้าจออีกครั้งหนึ่งเนาะค่ะเนาะ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำไปเด้อค่ะ ไปรับชมตัวเลขกันเลยค่ะ นี่นะคะท่านผู้ชม เลขของคุณพ่อหญิงค่ะท่านผู้ชม ผีฝรั่ง ผีน้องเขยมาหา มาบอกเลขอยากให้รวยค่ะท่านผู้ชม บอก 311 แล้วก็ 17 311 17 แล้วก็ 45 นั่น ผีมอมดอน ผีหลานมาบอก 45 แล้วก็ 65 65 ค่ะท่านผู้ชม ก็ขอให้มีโชคมีลาภกับคุณพ่อหญิงเนาะค่ะเนาะ ประจำงวดวันที่ 17 มกราคม พ.ศ. 2567 ค่ะ สำหรับคลิปนี้ทองมีสามดาวก็สิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ ขอให้โชคๆ หมานๆ เฮงๆ รวยๆ ค่ะ และอย่าเพิ่งพาไปใสเนาะค่ะท่านผู้ชม ทองมีสามดาวมีของดีมาฝากท่านผู้ชมค่ะ รับชมเบิ่งของดีกับบ่าวแอมละทงกันเลยค่ะ บ่าวแอมละทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวนี้ของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะ แล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับเนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับน้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ต ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวกับบัวล่อซ่าครับท่านผู้ชม เอาไปใส่เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใส่เราดีใส่เรารวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใส่ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้านในร้านค้าร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่หลอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใส่ได้คือกันครับท่านผู้ชม เอาไปใส่ได้เลย วิธีใส่ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพอเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ